สวัสดีจ้าทุกๆ คน วันนี้มาบวงสรวงที่วัดบ้านซำ ตำบลซำ อำเภอเมือง จังหวัดศรีสะเกษเด้อจ้า วันนี้ทำซุ้มประตูหน้าวัด ขอเรียนเชิญท่านผู้ใหญ่สีทองประธานในพิธีจุดธูปเทียนนะครับเด้อ เสียงบวงสรวง ณ บริเวณวัดบ้านซำ ตำบลซำ อำเภอเมือง จังหวัดศรีสะเกษของเฮาแห่งนี้เนาะครับเนาะ เพื่อบ่ให้การเป็นการเสียเวลาเนาะครับเนาะ เฮาก็ทำพิธี 3 โมงเฮาก็เริ่มผูก บ่แล้ววะ ไม่ค่อยได้ไปส่งให้เขา เริ่มทำพิธี ลมก็มา พอเทวดาเพิ่นลงมาเบิดสู่ เดี๋ยวกำลังสิเชิญเพิ่น บัดนี้เพิ่นสิลงมาแฮงเลยบัด